লোকেল মাছ নাই নি অখন? মাছর দাম কম নে বেশি অখন? জি না ভাই, এখন একটু বেশি আছে। কেনে? আরো মাছ, লোকেল মাছ নাই। আর পানি কান্দি হইছে না, মাছ গাল নাই। পানি আরো অইতো নি? আস্তা বছর পানি আছিল, এখন অইতো নি? না, আমরা এই এলাকায় পানি কম হইছে ভাই। ও কিতা বাবা, কাইল না পরদিন মেঘ দিল। জি না ভাই। মেঘ দিছে, কিন্তু ইয়ে হইছে না, বন্যা হইছে না। বন্যা অইছে না নি? হ্যাঁ? ইটা ফিশারির নি? জি, এটা সব ফিশারি। ইটা দাম বেশি নি অখন? ফিশারি নাইলে আমরা দেশে মাছ এখন তো দাম কমার কথা, কারণ এখন তো মাছ, ফিশারি মাছ মারিয়া বেচের মানষে। হ্যাঁ? এখন বাড়ার সময় ভাই। বাড়ার সময়। পেঁয়াজির দাম থাকি মাছর দাম কম নি? হ্যাঁ? পেঁয়াজের দাম থাকি মাছের দাম কম। আচ্ছা নি। পেঁয়াজের দাম 40 টাকা কেজি। 40 টাকা? কেনে, আমি নু 17 টাকা কেজি কালকে নিয়া খাইলাম। আজকে তো নিলাম 120 টাকা পেঁয়াজ। কোনান থাকি? ওই শিববাজার থেকে। না ভাই, কালকে আমি 70 টাকা কিনছি, বন্দর বাজার। তে 70 টাকা তো আমিও কইলাম, আমি 70 কইছি না নি? বাজার ভাই 140 টাকা, আমরা যেন আছি ভাই, 140 টাকা। 40 টাকা নি, ডাবলে ডাবল নি? না বা, অত ব্যবধান অইতো না, এই বাজারো বদনাম করিও না। ভাই, আমরা বাজারো চলাই দিলাম। না, না, অত বেশ কম অইবো নি বা? না, না, অত বেশ কম অইতো না। আয়, 10-20 টাকা, 10-5 টাকা বলে অইতো পারে। আমরা আছি ঐতিহ্যবাহী শিবর বাজার, মাছ বাজার দেখিলাউক্কা, থুড়া করি দেখাইলাই। গাড়ি উঠি যায় না কিতা উপরেদি? ইটা কোন কোন জাগার ব্যবসায়ী অকল? কুমিল্লা, রাজশাহী। না, লোকাল মাছ যে বেচইন কারা, যারা বেচইন এরা কোন এলাকার? সব আটখোলাই নি? আর বাইরর মানুষ নায় নি? সারা আটখোলা গেছিলিস নি মাছ বাজার? ইয়া, তে তো এক রাজত্ব করলায় রে বউ তুমরা। এক কোনা গেছিলিস বাজারর? আপনারাও উদ্বোধন করছইন নি? তুমরা কইতে করতায়, শিব কত আগে মারা গেছইন, বট গাছর তলে বইয়া শিবে বেচতা, নানি বা চাচা? হ্যাঁ? শিবে বইয়া, বট গাছর তলে বইয়া দোকানদারি করতা, অউ অইলো শিবর বাজার। আর এখন তুমি কইরায়, তুমি উদ্বোধন করছো, তুমি তো, অখান স্বীকার করো। যার খাইমু তার গুণ গাইতাম অইবো না, তো সর্বনাশ সাটা পড়ি যিবো, চালো কিতা কও? অয়, অয়। বাবর নাম কইতে অইবায়। অয় বা, তুমরা বাজার সুন্দর আছে। ভাইসাব, ভালা আছইন নি আপনে? ব্যবসা ব্যবসা চলের নি ভালা? ব্যবসা ভালা চলের নি? খালি ফার্ম মনে কয়, দেশি নাই না কিতা? এখন তো দেশি মাছ আইতো, দেশি মাছ আয় না কেনে? ইতা যায় কই? আগন মায়া দিন তো দেশি খালবিল ইচ্ছা মাছ মাইনষে দিরা না। ইতা কই যায়? দাম বেশি না নি মাছর? কেজি নি? তে তো 40 টেকা বাড়ি গেল। ইয়া সর্বনাশ, যে দাম মাছর বাড়ছে, দেখরা নি আপনারা? আর আমরা শিবর বাজার থাকি দেখাইরাম মাছ। ইটা তো এন্ডা উড়া না কিতা? এন্ডা নায় নি? সব ফার্ম না নি, ফার্ম? বাজারো হামাইতা গেলে যত কাস্টমার অকল, আমার তো জাগাও পাইরাম না। না কিতা বা? না, আমার আতো একটু প্রবলেম আছে, এর লাগি আমি বেশি ঢুকতাম চাইরাম না। এটা কিলা চাচা? চাচার বাড়ি তো পরিচিত অইতো লাগে। আমার বাড়ি চাচা বুঝি আতারাই। আতারাই থাকি আইছো নি? এতে রে বাবা, তোমার তো সন্দেহ আছে, কি জানো আতাইলা মাঝে পকেট ঢুকে। আরে বাবা, বুঝি তো। হ্যাঁ? আমি মানুষের কলজা খাই। কলজা খাও মানে পকেট নিলে কি তো কলজা খাইলাই, বেটা বাজার করতে পারতো না আর। ওগুন দেশি মাছ না নি? না, ফার্মর চাচা? ইটা কেজি নি না ওলা জো? পাল্লা, পাল্লা হিসাব নি? না, ও তাল হিসাব। তাল হিসাব। কত করি তাল? 100, 100। তালর মাঝখানো দেখি চুনি দেওয়া কিতা বিষয়? মাছ আছে বলো। মানে মাছ বলন লাগে? ইটা তো রে বা মাছ ঠগরায় রে বা আমরারে। উচা দেখাইয়া। না ভাই, না। আমি নিজেও ঠগা খাইছি। এদিন মদিনা মার্কেট লইছি, মখা অতটা, কই বহুত মাছ মনে আছে গাড়ি। বেগো লইয়া দেখি অতটা। এগুলো পাক্কা আছে, ওই 700 গ্রাম হইব। 700 গ্রাম? হ্যাঁ, 700 গ্রাম। কত 700 গ্রাম? লাগছে, লাগছে, 1.5 টেকা সের, 1.5 টেকা সের, কও। কত করি শের বা? কেজি নায় নি? অনু কইলা লাগছে, লাগছে। ও, হবা লাগছে। আমি আর কই, ওবা মনে লড়াই লাগি গেল না কিতা? লাগছে না নি? ই ক্যাশ বাস্ক নি এটা, ক্যাশ বাস্ক? এটা ক্যাশ বাস্ক। ও, ঠিক আছে, ডিজিটাল। কিতা বা, ভালা আছো নি? সালমান খান, এই দেখো, সালমান খান। এই শালা, মধুবনের গ্লাস গ্লাস বলে ভাঙ্গি লাই রাশিয়া। এই সালমান খান দেখো। দেখি। দেও, সাইডটা দিয়া দেও রে ভাই। বেজার অইও না, চাচা, লইয়া যাও। ইয়া মালিক, খালি তেল, ইতা বুলে আনা তেলে রান্দা অই যায়। হ্যাঁ, আনা তেলে বুলে অই যায়। ওটা মাছ বুলে গরুর দামে বিকা আছে নি? মুলার দামে হিতে তার অইতো নায় রে বো। তে আর অইবো কিলা? আচ্ছা রে। মুলা 40 টেকা কেজি, আর এগু কত? তে আর ডাবল অই গেল না নি? আপনে কই থাকি? খালি এখানো ছিল রে বাবা, তুমার বাড়ি দনপুর। তুমারে দুইবার মাতাইলাম, খালি কও দনপুর। খালি হিঙ্গি। কিতা বা, ভালা আছো নি? অতদিন কই আছলায়? আইলা না বাজারো? বাজারো আইলা না, অতদিন কই আছলায়? আছলায় নি? তে দেখলাম না, দোকান বদলাইছে না কিতা? বর্তমানে আছি, এখনো আছি, মনে হয় 20 বছর ধরে আছি। ও, তে তো আমি মনে হয় ই গলি বায় হামাইছি না রে বো। চলের নি মাছ? না, ইবায় রাবা তাই লইলাই। খালি যখন ফার্মর মাছ। রং নম্বরে কল করিও রাইত। পাইলি ভাই। কিতা রে ভাই, মাছ লইছো নি? ইয়া, এগুন তো কালার কালা কেনে? এগুন দেশি না কিতা? ও, হারছো তুমি কাম বাড়াইয়া। বারা মাইনষে কাম বাড়াইবার আগে নিজর মাইনষে কাম বাড়াইলা দেখি। চাচা ভালা নি বা? এগুনা খালি বা, মাছ নাই। ইটা দেশি মাছ না নি চাচা? ইটা দেশি মাছ। ইটা কুন জাগা থাকি আনছো? মারিয়া নি, মারিয়া? টেকা দি নি? হ্যাঁ? কত করি ইটা কেজি? ওইটা কেজি নাই। হ্যাঁ? এটা ফুটো আনছি। এগুন জো করি রাখো না, পরিষ্কার করি রাখো না কেনে? সাইডে ফালাই আর কিলা লাগে। ও সাইডে ওটা পরিষ্কার করলে সুন্দর লাগলো নে। কিতা? না বেটা, শুধু রাস্তা পারবে, যারা বেড়া লাগাই দেবে। আমরা কত শেষ আমরা। যাই হোক, প্রিয় দর্শক শ্রোতা, আমরা শিবর বাজারো, মাছ বাজারো দেখাইলাম আপনারারে, আপনারা শেয়ার করবা। আমরা সবসময় সিলেটর ম্যাগাজিন টিভি থাকি আপনারার লগে আছি, ইনশাআল্লাহ আগামীতেও দেখাইমু। আপনারা মতামত কমেন্ট অবশ্যই করবা। কত মানুষ বাজারো দেখো। এগুন আন্দাই ভাই, এগুন আন্দাই।